한국국토정보공사 빵! 켜세요! 나 광도리로 매일 신할때도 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 다음 영상에서 만나요. 졸업 진심으로 축하해. 항상 중요한 때야 아빠가 같이 옆에 못 있어줘서 너무 미안하고 초등학교 때 잘했던 것처럼 중학교 와서도 화이팅! 졸업 진심으로 축하해. 엄마가, 아빠가, 채원에 정말 많이 많이 사랑해. 이모가 지우 엄청 많이 사랑하는 거 알지? 너무너무 축하해. 사랑해. 졸업 축하해. 안녕. 알라뷰. 지우야 초등학교 6년 동안 정말 수고 많았고 중학교 생활도 화이팅! 지우가 언제 이렇게 벌써 초등학교 졸업을 하고 시간이 정말 빠르다. 언니가 지우 똥기저귀 갈아준 게 엊그제 같은데 중학생 돼서는 더 더 열심히 하는 건강한 그리고 항상 행복한 지우가 되기를 언니가 응원할게. 지우야 또 수학문제 모르는 거 있으면 언니한테 물어보고 졸업 축하해. 사랑해. 지우야, 사랑해. 지우야, 사랑해. We were dancing in the rain in that December And I remember When my father thought you were a burglar I remember All the things that we shared And the promise we made Just you and I I remember All the laughter we shared All the wishes we made upon the roof that dawn